พี่น้องเอ้ย แม่เห็นเวทีแล้วไห้บัดนี้ ว่าไห้จังได๋ จนใจสั่นเนาะ ใจสั่นพี่น้อง ย่านประวัติศาสตร์ซ้ำรอย ย่านเวทีลูกหวยลงคือเก่าพี่น้อง หลับไปไหนแล้ว หลับตายืนสั่นอยู่ เห็นภาพนี้แล้ว FC แฟนคลับหดหู่ใจ ย่าแตงนั่งฮ้องไห้ตอนที่พายุเข้ามาที่เวทีของวงเสียงวิหค เพิ่นบอกว่าย่านประวัติศาสตร์ซ้ำฮอย หมายความว่าเคยเกิดพายุถล่มวงเสียงวิหคอีกแม่นบ่ สบายดี FC แฟนคลับของเสียงวิหค นกพงศกร หมดสู่ผู้สู่คน โดยเฉพาะ FC แฟนคลับของน้องอาอาย สกุลนพร ลูกสาวหัวแก้วหัวแหวนของวงเสียงวิหค ซึ่งเรื่องราวที่ข้อยอยากจะนำเสนอนั่นก็คือ ทุกคน นั่นก็คือภาพบรรยากาศระทึกขวัญ น่าจะเป็นครั้งแรกในชีวิตของน้องอาอายตั้งแต่เข้ามาอยู่วงการหมอลำ แต่ว่าคนอื่นเนาะ ผู้อายุแก่กว่าผู้ที่อยู่วงเสียงวิหคอย่างน้อย 3-4 ปี ก็คงจะได้เจอเหตุการณ์แบบนี้มาแล้วครั้งหนึ่งเนาะ หนึ่งในนั้นก็คือย่าแตง ซึ่งเป็นย่าเนาะที่ฮักที่หอมน้องอาอายอีหลีอีหลอ และถือว่าเป็นแม่ของบอสนกพงศกร อีกคนหนึ่งที่เดินสายไปนำตลอดเวลา กินอยู่นอนกับเสียงวิหค นอนกับนกพงศกรด้วยซ้ำไปทุกคนเนาะ ซึ่งเพิ่นก็เคยเจอภาพบรรยากาศเรื่องเลวร้ายแบบนี้มาครั้งหนึ่งแล้ว แต่ว่าปีใดอันนี้ข้อยบ่แน่ใจ ข้อยก็ยังบ่เคยเห็นจักเทื่อเนาะ FC แฟนคลับ ช่วยส่งข่าวมาหาเจบ่าวลาวเด้อเนาะ ย่าแตงเพิ่นนั่งอยู่รถบ้านของบอสนกพงศกร ไห้น้ำตาฟูมฟาย เบิ่งคอนวอย เบิ่งบรรดาแดนเซอร์ แล่นจองดึงเอาเชือกที่มัดเวที เพิ่นน่ะ คันตามใจเพิ่น คันเพิ่นเป็นผู้ชาย คันเพิ่นเป็นผู้ที่แข็งแรง ยังเป็นผู้หญิงที่มีอายุอ่อนอยู่ เพิ่นก็สิกระโดดไปช่วย แต่อันนี้เพิ่นไปเฮ็ดบ่ได้ ได้ยังมือกุมขมับ ฮ้องไห้ฟูมฟายน้ำตาไหล เพิ่นบอกว่าย่านประวัติศาสตร์ซ้ำฮอย คือได้ยินเป็นนัยๆ ว่าตอนนั้นหั้น เวทีหักโค้มลงมาเกือบถืกหัวเพิ่นว่าซั่นเด้ แล้วมันก็ห่างหายไปหลายปี บ่คิดบ่ฝันว่ามื้อวานนี้ มันจะเกิดกับเสียงวิหคอีกครั้งหนึ่ง มันเฮ็ดให้เพิ่นคิดย้อนไปตอนเพิ่นรอดมาได้ เพิ่นก็เลยเข้าใจความรู้สึกนั้นดี บางคนก็เป็นศิลปินหน้าใหม่บ่เคยเจอจักเทื่อ บางคนก็เป็นศิลปินหน้าเก่าเนาะ ลุ้นระทึก แต่ว่ายังโชคดีที่คอนวอยปีนี้ฮัดกุม เชือกเป็น 10-20 เส้น ช่วยกันมัด ตอกหลักใส่ มัดใส่รถ ช่วยกันจองดึงเป็น 10 คน กว่าจะเฮ็ดให้เวทีเสียงวิหครอดมาได้ หลายคนฮ้องไห้น้ำตาไหล น้ำตาตกใน หนึ่งในนั้นก็คือย่าแตง ข้อยเห็นแล้วข้อยรู้สึกสะเทือนจิตใจ ไผบ่อยู่ในสภาพนั้น บ่มีวันที่จะฮู้เด็ดขาด ย่าแตงเคยอยู่สภาพนั้นมาก่อน แล้วพวกเจ้าฮู้บ่ เวทีนี่มันบ่ได้ราคาถูกๆ ถ้ามันพังมันหักลงมาหลักล้านเนาะ หลักล้าน หลายแสนจนสิเข้าหลักล้านพู้นแหละ เวลามันหักลงมา มันบ่ได้หักแต่เวทีเด้ เครื่องส่งเครื่องเสียง ป้ายฟืนไฟ จอ LED โอ้ หลายสิ่งหลายอย่างมันลงมานำกันว่าหลักล้าน ซึ่งย่าแตงเพิ่นเคยพบเคยพ้อ เพิ่นก็เลยบ่อยากให้พบให้พ้อ บ่อยากให้เต้า บ่อยากให้ลูกให้เต้า บ่อยากให้ลูกให้หลานศิลปินมาเจอแบบนี้ คือมันน่าย้านกลัวที่สุด มื้อวานนี่มันมาเป็นหัวเป็นหัว ทั้งฟ้าฮ้อง ทั้งฟ้าผ่า ซัดลงมาแตกคุ้มคุ้มคุ้ม ลมกระโชกยามใดเวทียืดเข้าไปดึง แม้กระทั่งคอนวอยเป็น 10 คนน่ะ เวลาลมมาเป็นหัวมานี่ดึงคอนวอยไปนำเวทีได้ คอนวอยก็ดึงกระชากกลับคืนมา ย่าแตงก็นั่งไห้อยู่ในรถบ้าน โอ้ย เป็นภาพที่หดหู่ใจ อยากให้ทุกคนไปฟังความรู้สึกของย่าแตง วินาทีที่พายุเข้าถล่มวงหมอลำเสียงวิหคมื้อวานนี้ ว่าย่าแตงเพิ่นมีความรู้สึกคือแนวใด ไปชมคลิปนี้พร้อมๆ กันเลยทุกคน ไปชมเลย พี่น้องเอ้ย แม่เห็นเวทีแล้วไห้บัดนี้ ว่าไห้จังได๋ จนใจสั่นเนาะ ใจสั่นพี่น้อง ย่านประวัติศาสตร์ซ้ำรอยอะ ย่านเวทีหลุดมวยลงคือเก่าพี่น้อง หลังไปบ่ได้แล้ว หลับตายืนสั่นอยู่ เพิ่นย่านเวที ปีนั้นก็เกือบทับ ห่างพี่น้อง ปีนั้นก็เกือบทับลาวเด้ ลาวอยู่ในเต็นท์ เป็นเกือบทับแล้วทับ ทับเลย แต่ว่าบ่เป็นหยัง อยู่หนองเรือ เฮาเล่นอยู่ผาหิน หนองเรือ หนองเรือ ผายืนเนี่ย มองเบิ่งมองหน้าต่างหน่อย มันมืดไปบ่ได้ เพิ่นก็เอิ้นกัน แม่นบ่ เอิ้นกัน มันสิเสือก ใจเฮาสั่น ขาก็อ่อนลง อ่อนลง มัน พี่น้อง ว่าปลอดภัยแล้วพี่น้อง ดีนะมันเข้ามาด้านหลัง ถ้าเข้าด้านหน้าคือ ลมไหม้แล้ว ขึ้นฉากอยู่บ่ได้เลย มันลมไหม้ บ่ บ่ได้ แต่ว่าฉาก เพิ่นนั่งไห้พี่น้อง เพิ่นเห็นเวทีลูกชายเพิ่นสิล้มพี่น้อง แต่ว่าบ่ล้มแล้วล่ะแม่เอ้ย เป็นจั่งใด เอฟซี แฟนคลับ พวกเจ้ารู้สึกคือกันกับข้อยบ่ ข้อยอยู่ฝั่งเวียงจันทน์นี่ ได้เห็นคลิปย่าแตงนี่นะ นั่งฮ้องไห้ กระอึกกระอ่มจุกในอก แต่ว่าเฮ็ดหยังบ่ได้ คันซ่าเพิ่นเฮ็ดได้ เพิ่นคงจะยกภูเขามาบังไว้ บังพายุ บังลมบ่ให้ถล่มใส่ ทุกครั้งที่เสียงลูกๆ เต้าๆ ฮ้องวากฮ้องวาย หอบกันหนีออกใต้เวที ย่าแตงเจ็บผู้เดียวอยู่ในอก จุกผู้เดียวอยู่ในใจ แต่ว่าเฮ็ดหยังบ่ได้ มันเป็นภัยธรรมชาติ แต่ว่าในที่สุดเนาะ วงของเสียงวิหคก็ผ่านพ้นไปจนได้ เฮ็ดให้คอนวอยเฮ็ดเวียกหนักคูณสอง เพราะประกอบเวทีเรียบร้อยแล้ว พายุเข้ามาถล่ม ต้องได้ม้างประกอบใหม่ แล้วพายุเข้ามาถล่มฮอบสอง ก็ต้องได้ขึ้นไปแก้ไขใหม่ ความหนักความหน่วงจึงไปตกอยู่ที่คอนวอย จนเฮ็ดให้บอสน้อยอาอาย ย่องยอสรรเสริญ ยกโป้ให้คอนวอยเสียงวิหค โอ้โห เอาชีวิตเข้าแลก คันสิเว้าแล้วนะ สู้ตุ๋ย บ่ยอมจะให้เวทีมันถล่ม เพราะนี่คืออู่ข้าวอู่ปลา ถ้าเวทีหักลงมา อาจจะได้ยกเลิกงานสองงานก็เป็นไปได้ ส่วนสิไปหาอุปกรณ์มาทดมาแทน นั่งฮ้านเวที ท่านผู้ชม เอฟซี แฟนคลับ นอกจากมื้อนี้เป็นต้นไป เสียงวิหคคงจะโด่งจะดังเปรี้ยงปังคือกันกับพายุมาเป็นหัวเป็นหัว คือกันกับเสียงฟ้าฮ้องมื้อวานนี้แตกลุ่มๆ ล่ำๆ ก็คงจะมีแต่สิ่งดีๆ มีการมีงานพัดผ่านเข้ามาในฤดูกาลหน้า ให้มันจนบ่มีมื้อที่จะพัก ให้ศิลปินบ่มีวันหายใจเลย เอามันหนักๆ ขอให้โด่งให้ดัง คือกับเสียงฟ้าฮ้องมื้อวานนี้ก็แล้วกันเด้อเนาะ ท่านผู้ชม เอฟซี แฟนคลับ สำหรับคลิปนี้ก็เอามาฝากเอามาต้อน เก็บตกเหตุการณ์ที่มันเกิดขึ้นมื้อวานนี้ เป็นสิ่งที่บ่มีไผอยากให้เกิดขึ้น เป็นสิ่งที่หัวหน้าวงหมอลำทุกวงบ่อยากพบ บ่อยากพ้อ บ่อยากเจอ แต่ว่าทุกๆ ปี มันจะต้องมีอย่างน้อยๆ สองสามวง ที่เจอภัยธรรมชาติพายุถล่มแบบนี้ ปีนี้เสียงวิหคโชคร้าย จึงเป็นวงที่เจอแจ็คพอต ท่านผู้ชม ก็ฝากฝังเอาไว้ส่ำนี้ ไผอยากส่งกำลังแฮงใจไปให้เสียงวิหค ส่งกำลังแฮงใจไปให้ย่าแตง ก็ส่งมาได้ทางใต้คอมเมนต์ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี